老子哑巴喊，屌捻狗你老母个臭花閪啊！温代，你条臭閪喺中华民国51年，搞捻到香港人一动都冇，真系冇阴公啊你！听翻余老例喺9月16号礼拜日晚，喺香港电台现场二唱嗰段。 梁山人赞曲嘅广府舞台大戏《望夫亭》先啦。 Thank you.
我日日喺望夫亭，望赵太子早日兴兵伐楚，诛灭佢呢个弑兄夺位嘅万恶魔王。Thank you.